গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, এখন আমরা সরাসরি গানো যাইমুগি, যেহেতু একটা আমরা গানর অনুষ্ঠান, গানে ফানে আড্ডা। তো গানর পাশাপাশি মাঝামাঝি ইনশাআল্লাহ অবশ্যই থুড়া থুড়া ফান অইবো, যেহেতু কাট্টুশালীর কলিজার উনি গানো উপস্থিত আছইন। তো আজকে আমরার লগে এই আজকের আমরার প্রথম পর্ব গানে ফানে আড্ডাত উপস্থিত আছইন সিলেটর দুইজন জনপ্রিয় সঙ্গীত শিল্পী। আমার বাম পাশে আছইন প্রদীপ মল্লিক এবং আমার ডান পাশে আছইন তন্নি দেব। দুইজনরে অনেক অনেক শুভেচ্ছা জানাইরাম আমরার আজকের এই গানে ফানে আড্ডা অনুষ্ঠানো। তো প্রথমেই আমি দিদির গেছে যাইরাম যে দিদি কেমন আছইন আপনি? খুব ভালা আছি। আপনারা ভালা তো? জি। দিদির আর একটু ভালা থাকার মূল উৎস অইলো গিয়া যেহেতু দাদা পাশে আছে। তো দাদা প্রদীপদার গেছে যাই। প্রদীপদা কেমন আছইন? খুব ভালা আছি। অনেক অনেক শুভেচ্ছা জানাইরাম এবং ধন্যবাদ জানাইরাম যে আজকে আপনারে সময় দেওয়ার লাগি গানে ফানে আড্ডা। না, আমি একটু ফাঁকেতে কই দিই। জি। কারণ আমি খুব বেশি ভালা লাগে আজকের অনুষ্ঠান আইতাম পারি, কারণ এই ধরনের একটা অনুষ্ঠান শুরু অইছে, আমরার গান দিয়া শুরু অইবো, এটা এত বড় জিনিস আর কিছু অইতে পারে না। আর কৃতজ্ঞতা জানাইতাম চাইরাম আমরার লুলন ভাইরে এবং সুরমা আপারে এই ধরনের একটা অনুষ্ঠান আয়োজন করার লাগি। আর আপনারা লগে আছইন সেলিব্রিটি অকল, তো আমরার তো আর কোনো সমস্যা নাই। না, আসলে সেলিব্রিটি বড় বিষয় না, বড় বিষয়টা অইলো গিয়া যে আমরা সবাই এক পরিবারের মানুষ। অবশ্যই। নাটক, সংস্কৃতি সবগুলো শাখা উপশাখা এইভাবে। তো আমরা আর বিলম্ব না করি আমরা প্রথমেই একটা গান, আমরা সিলেটের একটা জনপ্রিয় আমরা সিলেট বন্দনা দিয়া শুরু করব। জি, জি, জি। ধন্যবাদ। আমার এক কিনারে সাজলা, আরেক কিনারে নিমাইছা। আরে নদীর নামটি সুরমায় আমার সিলট জেলা না। আরে জনম সিলেট, মরণ সিলেট, সিলট গলার মালা রে। আমার বাবা শাহজালালর দেশ, সিলট ভূমি রে। আমার বাবা শাহ পরানর দেশ, সিলট ভূমি রে। সুরমা নদীর তীরে আমার ঠিকানা রে, সুরমা নদীর তীরে আমার ঠিকানা রে। বাবা শাহজালালর দেশ, সিলট ভূমি রে। বাবা শাহ পরানর দেশ, সিলট ভূমি রে। আইছি সিলট, যাইমু সিলট, সিলট থাকবো শুইয়া। যে মাটিত ঘুমায়া আছইন 360 আউলিয়া। আইছি সিলট, যাইমু সিলট, সিলট থাকবো শুইয়া। যে মাটিত ঘুমায়া আছইন 360 আউলিয়া। সিলট আমার, সিলট তোমার, সিলট আমার, সিলট তোমার, সিলট গলার মালা রে। বাবা শাহজালালর দেশ, সিলট ভূমি রে। বাবা শাহ পরানর দেশ, সিলট ভূমি রে। দেশের চন্দ্র তারা। কান্দিয়া যে মাটিতে ঘুমাইন হাসন রাজা, যার কান্দনে আইজো কান্দে রাইতের চন্দ্র তারা। কান্দে আর কুন শীতালং সাই, কান্দে আর কুন শীতালং সাই, কান্দে রাধা রমন রে। বাবা শাহজালালর দেশ সিলট ভূমি রে, বাবা শাহ পরানর দেশ সিলট ভূমি রে। সুরমা নদীর তীরে আমার ঠিকানা রে, সুরমা নদীর তীরে আমার ঠিকানা রে। বাবা শাহজালালর দেশ সিলট ভূমি রে, বাবা শাহ পরানর দেশ সিলট ভূমি রে, বাবা শাহজালালর দেশ সিলট ভূমি রে, বাবা শাহ পরানর দেশ সিলট ভূমি রে। অনেক অনেক ধন্যবাদ তন্নিদি এবং প্রদীপ দারে। অত সুন্দর একটা গান উপহার দেওয়ার লাগি। এই গানটা আসলে আমরা যারা সিলেটি আছি আমরা সবউ মানে এই গানটা শোনার পরেউ আসলে মানে ভিতর থাকি একটা হয়তো একটা হুঙ্কার, একটা আলোড়ন সৃষ্টি হয়। মানে এই গানটা আমরা যারা সিলেটি আছি প্রত্যেকরউ এই মানে নারীর লগে একটা সম্পৃক্ততা আছে। তো গানো যাইবার আগে দাদার কাছে একটা প্রশ্ন যে এই পর্যন্ত আপনার কতটা অ্যালবাম রিলিজ হইছে? অ্যালবাম আসলে সংখ্যা বেশি নায়। আমরার লাস্ট অ্যালবাম যেটা রিলিজ হইছিল, এটা মায়াজাল অ্যালবামর নাম। আচ্ছা। তন্নি আছিল আমার লগে। আমরা একটা অনেক ভালা একটা অ্যালবাম হইছিল। আর আমার আরেকটা মিক্স অ্যালবাম হইছে, এটা হইল গিয়া ও ইয়ে থাকি, বাংলাদেশ বেতারর আর্কাইভ থাকি যেটা রিলিজ হইছে। আচ্ছা, আচ্ছা। এটা আমার লগে বাংলাদেশর অনেক বড় বড় শিল্পীরাও আছইন, এন্ড্রু কিশোর আছলা, কুমার বিশ্বজিৎ, ফাহমিদা নবী, আচ্ছা। সবউ আছে বাংলাদেশর। আর একটা সলো আছে আমার, এই আর কি। ধন্যবাদ দাদা। তো আমরা গানে ফানে আড্ডা অনুষ্ঠানো আপনারা প্রতিটা পর্বত আপনারা এই চ্যানেলটা সাবস্ক্রাইব করি রাখবা। প্রতি পর্বত আপনারা নতুন নতুন শিল্পী, আমরা সিলেটর যারা জনপ্রিয় সঙ্গীত শিল্পী অকল আছইন, তারার গান আপনারা হুনতা পারবা। রঙ্গিলা মিউজিকটা আপনারা অবশ্যই সাবস্ক্রাইব করি রাখবা। এই মুহূর্তে আমরা গানো যাইমুগি। সোনার পিঞ্জিরায় আমার পইরা গেলা খালি রে, হায় রে, সোনার পিঞ্জিরায় আমার কইরা গেলা খালি রে, হায় রে আমার যতনের পাখি। ও মন শুয়ারে, একবার পিঞ্জিরায় আও দেখি। সোনার পিঞ্জিরায় আমার পইরা গেলা খালি রে, হায় রে, সোনার পিঞ্জিরায় আমার পইরা গেলা খালি রে, হায় রে আমার যতনের পাখি। ও মন শুয়ারে, একবার পিঞ্জিরায় আও দেখি। ও মন শুয়ারে, একবার পিঞ্জিরায় আও দেখি। আইগা মতে দে হাতে করলায় পরবাস, হায় রে, আইগা মতে দে হাতে করলায় পরবাস। এখন কেনে ছাড়িয়া গেলা করিয়া নৈরাশ রে, হায় রে, এখন কেনে ছাড়িয়া গেলায় করিয়া নৈরাশ রে, হায় রে আমার যতনের পাখি। ও মন শুয়ারে, একবার পিঞ্জিরায় আও দেখি। ও মন সোয়ারে, একবার পিঞ্জিরায় আও দেখি। তুমি আমি একই ঘরে ছিলাম এতদিন, হায় রে, তুমি আমি একই ঘরে ছিলাম এতদিন। আজি হইতে ভিন্ন ভিন্ন পিঞ্জিরা মলিন রে, হায় রে, আজি হইতে ভিন্ন ভিন্ন পিঞ্জিরা মলিন রে। হায় রে আমার যতনের পাখি, ও মন সোয়ারে, একবার পিঞ্জিরায় আও দেখি, ও মন সোয়ারে, একবার পিঞ্জিরায় আও দেখি। আর যেই কোঠায় থাকিয়া তুমি সদায় করো খেলা, হায় রে, যে কোঠায় থাকিয়া তুমি সদায় করো খেলা, সেই কোঠারি মাঝে আমার লাইগা গেল তালা রে, হায় রে, সেই কোঠারি মাঝে আমার লাইগা গেল তালা রে। হায় রে আমার যতনের পাখি, ও মন সোয়ারে, একবার পিঞ্জিরায় আও দেখি, ও মন সোয়ারে, একবার পিঞ্জিরায় আও দেখি। ফকির আর কুমে কইন মিছা ঘর বাড়ি, হায় রে, ফকির আর কুমে কইন মিছা ঘর বাড়ি। শুয়া পাখি উড়িয়া গেলে পিঞ্জিরা রয় পড়ি রে, হায় রে, শুয়া পাখি উড়িয়া গেলে পিঞ্জিরা রয় পড়ি রে। হায় রে আমার যতনের পাখি, ও মন সোয়ারে, একবার পিঞ্জিরায় আও দেখি, ও মন সোয়ারে, একবার পিঞ্জিরায় আও দেখি। সোনার পিঞ্জিরায় আমার কইরা গেলা খালি রে, হায় রে, সোনার পিঞ্জিরায় আমার কইরা গেলা খালি রে। হায় রে আমার যতনের পাখি, ও মন সোয়ারে, একবার পিঞ্জিরায় আও দেখি, ও মন সোয়ারে, একবার পিঞ্জিরায় আও দেখি, ও মন সোয়ারে, একবার পিঞ্জিরায় আও দেখি, ও মন সোয়ারে। একবার একবার পিঞ্জিরায় আও দেখি। অসংখ্য ধন্যবাদ, অনেক সুন্দর একটা গান দাদা, ধন্যবাদ আপনারে। আশা করি দর্শকর খুব ভালা লাগছে এই গানটা, আমার খুব ভালা লাগছে। আমারও ভালা লাগছে। আমি মাত্র আমার ভালা লাগছে, আমি আমার ভালা লাগা কইরাম। তোমারও এক সমস্যা অইলো গি আর, আমি যেটা কই ভালা লাগছে, ওটা তো কও তোমার ভালা লাগছে। এই গান তো কল্লা গ্রিন ধরে লাগি কোনো আনো লইতায় না। আমি পয়লাও লুলন ভাইরে কইছিলাম, "লুলন ভাই সমস্যা নাই, আমি একলা আছি, কোনো সমস্যা নাই।" হুনো, তোমারে তো লুলন ভাই আনছইন, আমারে মরিয়ম আফায় আনছইন, কেন মনো রাখিও। আত উপরে দি আমারও। ও, তুমি ফ্রান্সে দি গেছো কিনা? আমি তো জানি না। জি, আমি বাংলাদেশ থাকি না। আচ্ছা, দেখি সুরমা আফার লগে মাতিয়া যদি তোমারে কাট করা যায়। আমিও তো লুলন ভাইর লগে মাতিয়া তোমারে কাট করাইলতাম পারি। না, ইনো অইতো না। আচ্ছা, ইনো হুনো, এখন কথা অইলো গিয়া, তুমিও আমারে কাট করবার কাম নাই, আমিও কাট করবার কাম নাই, দুইজনে মিলিয়াও প্রোগ্রাম করি না কেনে? তোমার অত হিংসা কিতার লাগি বা, হ্যাঁ? বুঝছি, মিলতায় কিলা, ও কেমনে মিলতায়? মিলতে অইলে তো কিছু মনো করলে গা, এই মিলার মানুষ লাগে। আমি বউত মিলর মানুষ। তুমি কিতার লাগি উলা অইয়া উদর লগে ডুব দেওয়াত আইলে, হ্যাঁ? আর যাই হোক, অন প্রোগ্রাম শেষ করি, আমরা প্রোগ্রাম গানো যাই। মাইর ইতা বাদে অইবো নে। তো সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে আবার আমরা গানো যাইমু। আর এখন গান লইয়া আইবা আমরার সিলেটর স্বনামধন্য জনপ্রিয় সঙ্গীত শিল্পী তন্নিদি। তো তন্নিদি, এই মুহূর্তে আমরার কোন গানটা আপনার দর্শকর লাগি বা আজকে আমরা এই অনুষ্ঠানর লাগি এই মুহূর্তে হুনতাম পারমু? আমি এখন বাউল সম্রাট শাহ আব্দুল করিম সাহেবের একটা গান গাইরাম আর কি। সুপ্রিয় দর্শক মণ্ডলী, আমরার লগে থাকউক্কা, উপভোগ করউক্কা। আইলায় না, আইলায় না রে বন্ধু, করলায় রে দিওয়ানা। আইলায় না, আইলায় না রে বন্ধু, করলায় রে দিওয়ানা। সুখ বসন্ত সুখের কালে, সুখ বসন্ত সুখের কালে, শান্তি তো দিলায় না রে বন্ধু, আইলায় না রে, ও বন্ধু, আইলায় না রে, আইলায় না রে, ও বন্ধু, আইলায় না রে। অতি সাধের পীরিত বন্ধু, নাই রে যার তুলনা। অতি সাধের পীরিত বন্ধু, নাই রে যার তুলনা। দারুণ বিচ্ছেদের জ্বালা, দারুণ বিচ্ছেদের জ্বালায় আমি আগে তো জানি নাই রে বন্ধু, আইলায় না রে, ও বন্ধু, আইলায় না রে, আইলায় না রে, ও বন্ধু, আইলায় না রে। এতক্ষণ পর্যন্ত আমরার অনুষ্ঠানটা যারা উপভোগ করছইন, সবরে অনেক অনেক শুভেচ্ছা জানাইলাম। আর আশা করি আপনারা উৎসাহ পাইলে রঙ্গিলা মিউজিক এই ইউটিউব চ্যানেলটা প্রত্যেক সপ্তাহে প্রতি বুধবার এইভাবে প্রোগ্রাম সিলেটের জনপ্রিয় সঙ্গীত শিল্পী যারা আছইন সবরে লইয়া প্রতি সপ্তাহে এই প্রোগ্রামটা কন্টিনিউ করার চিন্তা ভাবনা আছে। আপনারা সবার উৎসাহ ভালোবাসায় এই প্রোগ্রাম অনেক দূর এগিয়ে যাইতো। তো আপনারা সবসময় সাথে থাকবা, রঙ্গিলা মিউজিকের লগে থাকবা। তো দিদি, আর ধন্যবাদ আজকে জানাইলাম যারা আজকে উপস্থিত হইছইন আমরার ইনভাইটে, আমরা দুইজন সিলেটের জনপ্রিয় সঙ্গীত শিল্পী প্রদীপ মল্লিক, প্রদীপ দা এবং তন্নিদিরে অশেষ অশেষ ধন্যবাদ। এবং বিশেষভাবে ধন্যবাদ জানাইলাম যারা হ্যান্ডসও আছইন আজকে। প্রথমেই হাসনাত কবির কিবোর্ডও আছইন, আমরার সিলেটের জনপ্রিয় একজন মিউজিক ডিরেক্টর। তার বাদে আছইন আমরার তনুদা, তবলাত আছইন, আমরার সিলেটের একজন জনপ্রিয় মানুষ, জনপ্রিয় একজন তবলা বাদক, খুবই ভালা একজন বাদ্য বাজায় তবলা। তার বাদে আছইন আমরার অলোকদা, প্যাডও। তার বাদে আছইন, গিটারও আছইন আমরার গাজী কামরুল ভাই। তো তারা চাইরজনর লাগি অনেক অনেক ধন্যবাদ। আশা করি তারার উজ্জ্বল সুন্দর ভবিষ্যৎ কামনা করি আমরা এই অনুষ্ঠানের মাধ্যমে। তারা অনেক জনপ্রিয়, আমরা চাই আরো অনেক উপরে দিয়ে যাইতা, আমরা এই দোয়াটা করি। তো আজকে অনুষ্ঠান যেহেতু শেষ করি দিলাম, কোন জায়গায় কিছু কইতে আছে? জি, আপনারা সব আমরার লগে থাকবা, ওলা আমরার মারামারি দেখতে হইবে না, আমরা মারামারি কাম নাই। আপনারা অবশ্য সুন্দর সুন্দর গান, সবর গান সব গানের মাঝে মাঝে ফান দেখবা। জি, গান সবে ভালা পাইন, তো আমরা আশা করবো আপনারার কাছ থেকে যে আপনারা আমরারে বেশি করে উৎসাহ দিবা, আর চ্যানেলটা অবশ্যই সাবস্ক্রাইব করে আমরার লগে থাকবা। ধন্যবাদ। আর আপনারার যদি কোনো গান হুনার অনুরোধ থাকে, অবশ্যই আমরারে কমেন্ট বক্সে জানাইবা, এবং এই অনুষ্ঠান লইয়া যদি কোনো ধরনের মতামত থাকে, আপনারা কমেন্ট বক্সে জানাইতে পারবা। আশা করি চেষ্টা করবো আপনারার এই কমেন্ট বা আপনার এই মতামতরে আমরা গুরুত্ব দেওয়ার। তো শেষ গান দিয়ে আমরা আজকে শেষ করবো। এই মুহূর্তে আমরা আসলে সময় বিলম্ব না করে আমরা যাই প্রদীপ দার কাছে। তো প্রদীপ দা, দর্শকর লাগি, আমরার লাগি আজকে গানে ফানে আড্ডাত এই মুহূর্তে আপনার কিতা, কোন গানটা আপনার? এখন যে গানটা শুনাইমু, এটা আমরার আরোজন সাধক গীতিকবি রাধারমণ দত্ত, ওনার একটা জনপ্রিয় একটা গান, আশা করি ভালা লাগবে সবার। তো সুপ্রিয় দর্শক, আপনারা সব লগে থাকুক্কা, আমরা এই মুহূর্তে এই জনপ্রিয় গানটা শুনবো, আশা করি আপনারা সবার ভালা লাগবে। ওরে আইজ খালি আর জলে যাওয়া, আইজ খালি আর জলে যাওয়ার জাতের বিচার নাই গো, জলে যাইও না গো রাই। আইজ খালি আর জলে যাওয়ার জাতের বিচার নাই। জলে যাইও না গো রাই, জলে যাইও না গো রাই। আইজ খালি আর জলে যাওয়ার জাতের বিচার নাই। জলে যাইও না গো রাই, ও জলে যাইও না গো রাই। আইজ খালি আর জলে যাওয়ার জাতের বিচার নাই। আইজ খালি আর জলে যাওয়ার, আইজ খালি আর জলে যাওয়ার, আইজ খালি আর জলে যাওয়ার জাতের বিচার নাই গো, জলে যাইও না গো রাই। আইজ খালি আর জলে যাওয়ার জাতের বিচার নাই। জলে যাইও না গো রাই, ও জলে যাইও না গো রাই। আইজ খালি আর জলে যাওয়ার জাতের বিচার নাই। ভঙ্গি করি দাঁড়াইয়া আছইন বিনোদ কানাই, দেখো বিনোদ কানাই। ভঙ্গি করি দাঁড়াইয়া আছইন বিনোদ কানাই, বিনোদ কানাই। হায় গো যৌবত নারী দেখলে পরে, যৌবত নারী দেখলে পরে, আর নয়নে চাইন গো, জলে যাইও না গো রাই। আইজ খালি আর জলে যাওয়ার জাতের বিচার নাই। ও জলে যাইও না গো রাই, ও জলে যাইও না গো রাই। আইজ খালি আর জলে যাওয়ার জাতের বিচার নাই। ফিন্দইন লাল নীল, বইনে ফিন্দইন শাড়ি, বইনে ফিন্দইন শাড়ি। মায়ে ফিন্দইন লাল নীল, বইনে ফিন্দইন শাড়ি, দেখো বইনে ফিন্দইন শাড়ি। আজ শ্রীমতী রাধিকায় ফিন্দইন, শ্রীমতী রাধিকায় ফিন্দইন, শ্রীমতী রাধিকায় ফিন্দইন কৃষ্ণ নীলাম্বরী, গজলে যাইও না ঘুরাই। আইজকাল আর জলে যাওয়ার জাতের বিচার নাই। ও জলে যাইও না ঘুরাই, ও জলে যাইও না ঘুরাই। আইজকাল আর জলে যাওয়ার জাতের বিচার নাই। ভাই রাধারমণ বলে, শোন গো ধনী রায়, শোন গো ধনী রায়। ভাই রাধারমণ বলে, শোন গো ধনী রায়, শোন গো ধনী রায়। দেখো, কালার লাগি হইছইন পাগল, কালার লাগি হইছইন পাগল, কালার লাগি হইছইন পাগল কমলিনী রায়, গজলে যাইও না ঘুরাই। আইজকাল আর জলে যাওয়ার জাতের বিচার নাই। জলে যাইও না ঘুরাই, ও জলে যাইও না ঘুরাই। আইজকাল আর জলে যাওয়ার জাতের বিচার নাই। আইজকাল আর জলে যাওয়ার, আইজকাল আর জলে যাওয়ার, আইজকাল আর জলে যাওয়ার জাতের বিচার নাই গো, জলে যাইও না ঘুরাই। আইজকাল আর জলে যাওয়ার জাতের বিচার নাই। ও জলে যাইও না ঘুরাই, ও জলে যাইও না ঘুরাই। আইজকাল আর জলে যাওয়ার জাতের বিচার নাই। আইজকাল আর জলে যাওয়ার জাতের বিচার নাই। আইজকাল আর জলে যাওয়ার জাতের বিচার নাই। ধন্যবাদ। আর আপনারার যদি কোনো গান হুনার অনুরোধ থাকে, অবশ্যই আমরারে কমেন্ট বক্সো জানাইবা, এবং এই অনুষ্ঠান লইয়া যদি কোনো ধরনের মতামত থাকে, আপনারা কমেন্ট বক্সো জানাইতা পারবা। আশা করি চেষ্টা করবো আপনারার এই কমেন্ট বা আপনার এই মতামতরে আমরা গুরুত্ব দেব।